아 안녕하세요 이게 12년산 12년산 시바스 예쁘다 너도 이뻐 아 지금 가족들하고 이따가 아빠랑 술 한잔 한 술 사러 왔어요 빨리 와 빨리 와 아 언니 안주는 이런걸로 사는게 낫지 않아? 칼로 여기 있는데 칼로 여기 있다 이거? 어 이거 칼로 그냥 가져갈 수 있구나 언니 언니 조그만한 거 겉풍기 같은거 없나? 있겠지 한번 여쭤볼게요 여기엔 없지 어디? 그래도 있지 않을까? 혹시나 제조해서 먹는거 아닌가 감사합니다 혹시 여기 겉풍기는 안타요 겉풍기 네 5층 가세요 아 네 감사합니다 감사합니다 이거 이거 맞을 수 있어요? 네 맞아요 맞아요 네네 네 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 16. 6층 네 네 저거 명미 이모가 이거 잘 만들어서 명미 이모가 잘 만들었는데 아 명미 이모가 잘 만들었는데 그리고 여러분 오늘 사람이 진짜 많아요 어 아빠랑 뭐 먹을실래요? 응? 아빠랑 뭐 먹어? 너는 먹는 거 그거잖아 아니 나 샀어 이거야 아 그거 먹는다고? 응 근데 아빠도 이거 먹겠네 그래 아빠도 이거 먹는데 아니 아빠는 저거 별로 안 맞을 수도 있어 응? 응 아니 아빠 많이 안 먹어야겠는데 우린 맥주.. 아 저긴 맥주 안되잖아 언니 너무 이쁘대 응? 아빠 술 하나 사 아니 안 사 이거 안 사? 얘 너 먹는 거 얘 안 먹어야겠는데 나 이거 이거야 그래 아빠도 이거 먹어야겠는데 근데 이거 아빠랑 다 안맞아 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 거기 소주 먹으면 아빠 위스키 사 맞아 위스키 저거 위스키 집에 있어? 아 그래 아버님 인사드리게 해달래 말해요 아빠 새해 복 많이 받으세요 말로만 해요 말로만 안녕하세요 새해 복 많이 받으세요 인자 여기 차량도 많은데 빨리 가자 고리차 사는 거 어 2층 여러분 좋은 설 설 연휴 보내세요 과자 과자 잠깐만 사올게요 아빠 응 여기는 음료야 언니 여기는 음료야 언니 여기가 사람이 좀 없어서 왔어 어? 어? 카라노래다 여보 카라노래에요 이 노래 색다르게 헬로 around the world 쉐킷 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 아니 샤알리아우상 아 맞다 이렇게 오래 읽은 거예요 반짝이네 여러분 대박 대박 귀여워 그렇게 좋아 너무 힘들어 잘 못 하세요 너무 힘들어 너무 힘들어 알아듣고 너무 힘들어 너무 힘들어 너무 힘들어서 너무 힘들어 너무 힘들어 이제 너 왔냐? 짭짤한 건 no no 재미없어 더 원해 텐션 텐션 레벨업 노래 전주 나오자마자 나도 나도 심리방비? 엄마 아빠 우리 버리고 갔어 다 같이! 에브리바디 샤르라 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 가서 사야 되는데 어 좀 올라가 아빠 이거 우리 버리잖아 그래 알았어 빨리 가 올라가 일단 내놓으면서 나도 이제 막 내놓은 날 꿈을 단순한 걸 멈출 수 없어 저기 다 있는데 아니다 그게 아니라 그거 우유 우유 언니 우유 사야 돼 우유 우유 어딨지? 우유? 우유 아니 그래도 저지방 우유 한 번씩 돌아가 저지방은 없는데? 이마티에 없는 게 어딨어 아니다 끝났어 웬알모부 나왔으면 좋겠다 이거 마스크 이쁘죠? 이거 마스크 이쁘죠? 여러분 이거 여기있다 여기있어 땡큐 이거 하나면 된다나? 어 하나면 돼 확실히? 어 두 개 있어야 되잖아 아니야 하나면 돼 우리 네 명인데? 엄마도 좋아할 거 같아 근데 꼭 저지방이어야 돼? 저지방이지 집에 아니면 우유 있대 그래? 그러니까 일단 그것도 하나 더 써 모자 너무 잘 어울린데 새해 복 많이 받으세요 영상 다 올렸어 고맙습니다 여기가 있지 엄마 우유가 하나 더 있어 집에? 어 우유인가 우유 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 여러분 저도 이렇게 가족들이랑 그냥 장보러 왔으니까 여러분들도 새해 복 많이 받으시고 좋은 명절 보내시고 맛있는 거 많이 먹고 살에 찐 살은 미래에 내가 빼줄 거예요 스스로가 알겠죠? 장 보러 갈게요 만서지지 마마 어째 바이바이 안녕 또 킬게요 나중에 인사한대요 언니도 인사한대 여러분 새해 복 많이 받으시고 아직 저의 인스타 썰로우를 안 하셨다면 송연허 썰로우 많이 부탁드립니다 서점에도 많이 구독해주세요 해피해요 여러분 해피해요 여러분 사랑해 안녕 안녕